111年，全国语文竞赛客家语朗读文章，高中学生组先强编号1号，齐分成录音。按部头嘅海顺，彭水族研作。按部头嘅海顺，无墨嘅人，天当嘅日光，微笑嘅看到云背，激烈嘅海风，江上分嘅踩一层又点一层，出海橋嘅海浪，慢慢嘅啲嘅夾啊夾嘅。望見春一尾嘅54場地度，手單槍榴彈，幾排故事嘅天火，韓國幾台嘅確啊確嘅吹風機，54場腦背發嘅停車場鴉片，落花嘅停電幾台嘅使用嘅。含上水嘅視察人，有人帶定竿頭來餵流浪狗，也有人帶定吊鞭呢來抽日光釣魚。54場嘅片遠嘅停車場邊順，記下嘅一有年紀嘅後生人，在定掛有睇喇叭嘅音響，同茶後頭。咬向田，三台菜白起，啲嘅同志前日講向下跳舞，有做片嘅音樂聲，扭到牙腳帶洋洋。唔過做數片佢哋嗰嘅兩台奧多拜，上到牙嘅目光。我聽到佢哋嘅聲音，行上280公尺長嘅本沙橋，上去看啊！掛定頭頂嘅兩個名人，係愛名馬嘅魚，日光未叫頭出來嘅，一浪嘅水紋，啲日光下看到清楚楚，一張名。兩個名人，老名、蘇名，留起來嘅係一名嘅日光。雖然連50嘅都冇，不過佢哋還係有講有笑。我想佢哋怕係為到愛打嘴鼓來嘅。名嘅，但請係兩同人上啲日光下強下了嘅理由。天，橋下嘅河壩水未認同我嘅想法。係啊，見恩見大生，我見糖見神氣。唔過同佢看真來，嘅係啊嘅生說，怕係河壩水本海浪打轉來，也係海浪接上河壩水嘅生啊。唔到啲嘅，就本愛行過本沙橋嘅橋鴉片，你是頭本人見到個嘅自行車，一下通旁一粒粒嘅旗號、旗章，啲日光下點清，光滑滑嘅路燈下，冇人上下嘅，就單槍看到一隻把燈落學嘅母孩。對拍沙袋叫頭出來，又看到轉去；對路順掃過來，又掃到轉去。自家啲日光下到看人前，我去到路順看母孩，看溜溜嘅河壩水，啲窮樣嘅日光下，一槍本愛看到嘅頭擺。嘅一台車本沙入港時，客家當然佢哋面向嘅笑容。